閩南語笑話。阿伯去看醫生，阿伯跤去崴著啦。新婦聽聞後，就叫阿伯去看醫生。阿伯看了醫生，護士予伊一包藥，講藥效12小時。阿伯領了藥，就坐佇門口。過了四五點鐘，新婦察覺毋是勢，就趕緊走到醫院，見著大官佇遐，哈哈哈哈，一直笑，就問大官佇遐做啥物？阿伯生氣回答：莫吵！醫生講愛笑12點鐘，我才笑4點鐘爾。請支持我，點擊 subscribe，然後再單擊小鈴鐺，也不要忘了轉發給您的朋友圈，謝謝。